আঁর নবী হযরত ওমর বিনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ওবা অনে যন। হযরত ওমরে যাইয়েরে লক ন ফার, কাবা ইয়ান বড় উঁচা। ইয়ান নিচে ন, হযরত গেইয়ে দে দেইক্কে। কাবা ইয়ান কি? বউত উঁচা, বেশি গরম। হযরত গেলে হইত্তারে, এত গরম। ও ভাই, হযরত ফইল্যা গেইয়ে দে এত্তে বাথরুমত গুসল গইত্তাম গল্লে অইদে এক মগ ফানি ফিডত ঢাইল্লি দে, দুঁর দি দে ডাইরেক্ট। আঁই হইদে হন ফুতে এন্ডে গরম ফানি ফুরাই রাখিল। ইবা দে টাঙ্গিত এইল্লা আগুন লইয়ে হনে জানে। বেশি গরম দে ভাই। এইল্লা গরম গেইয়ে দে। আঁই হইদে দুশমনি গরি হনে ফুরাই রাখিল বুলি। এক মগ ঢাইল্লি দে ফইল্যা দুঁর দি দে এক্কেবারে। আবার হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর নির্দেশ ক্রমে ভাঙতে গেলেন। দে ইবা ভাঁঙিত ন ফারের। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু গেইয়ে, ইবাও ভাঁঙিত ন ফাইল্লো। হযরত উসমান, হযরত আলী গেইয়ে, ভাঁঙিত ন ফাইল্লো। ইয়া রাসূলুল্লাহ, মূর্তি ইবা কি ভাঁঙিত ফাইত্তাম ন দে না? ইবা এদ্দুর উঁচাত ফরি গেল দে, একবারে গুঁদাইয়েরে লাগাই দি। আঁর নবী হযরত বেলালরে ডাকিল। ও আফ্রিকার বেলাল হাবশি, নবী বড় মহব্বত গরি ডাইক্কে, কালা মানুষ। ও রসুল, কেন গইত্তাম? মূর্তি ইবা ভাঁঙিত ফারিবা না? তোঁয়াত্তু তো বল আছে। আফ্রিকার মানুষ এন্ডে হজত গেলে দেইবা, নাইজেরিয়া, আফ্রিকার মানুষ উগ্গুন হালা হালা তো। আঁরা তো বাইট্টা লাইন্তে কিয়ামত চলে, ইতারা উজাইন ন উডে দে। আঁরা বাডাইন লাইন্তে কিয়ামত চলে, উন ডাইরেক্ট কি? উজাইন ন উডে দে, এই রকম শক্তি, অ ভাই। শক্তি ন অইতো কিল্লাই, গোডা ছঅল উগ্গা এক বৈঢাত টানি ফেলি। আঁরা গুনে দুয়াখানা খাইত ফারি নে? ইতারা এক বৈঢাত কাম গরি দে উগ্গা উগ্গা। ন বুঝো? এইল্লা এক জাগাত গেইয়ে দে ভাত খাইতাম গেইয়ে দে, এত আর এক জাম ভাত দিয়ে দে। আঁই হইদে ভাই, আঁই লাতিয়া দুয়া ভাত ন খাই। হদ্দে তোঁয়াত্তে চিন্তা গরা ফইত্তো ন, আঁরা দুইজন বইলে সামান এইল্লা। অ ভাই, দে দে, আঁই বুঝি ইবা আঁর লই মস্কারি গরি গিয়ে বুলি। দে দে ন, দুয়া আধবইস্যা মানুষ আঁর ঢাকত বইস্যে, এক সেরাক ফানি ন খা, শুধু ভাত সামাইল্লে দে। এক ফোঁড়া ফানি ন খা। শুধু ফেডত ভাত সামাইল্লে দে, আঁই আগরা চাই লই। আঁই হইদে এদ্দুর বস গেইয়ে গই, এদুয়া হানা খাইত্তারে দে না। হদ্দে ভাই, তোঁয়ারা কি হানা খাইত্তারো? আঁরা এহন 1 কেজি চইলর ভাত খাইত্তারি। আঁই হইদে চইলর কেজি ন কমের দে না, না। বে বুড়াতি কালে, এক্সপায়ার ডেট গেইয়ে গই, মেশিন হইলে কেলি এসে। এরম খাইত্তারে দে, ফজিলত ওয়ালা মানুষ আছে তো। তাইলে টানানত থাইবা দেরি। ইয়ান আর ঝামেলা গরি লাভ কি? ইবা আইয়ো, কি বুঝাইতাম চাইলাম ভাই অল। হযরত বেলালরে আঁর রসুলে ডাক দিল, সুবহানাল্লাহ কও না। বেলাল, এক্কানা ইক্কা আইয়ো, ইবা ভাঁঙিত ফারিবা না? হযরত বেলালে হদ্দে, ইয়া রাসূলুল্লাহ, ফারি ন ফারি, আঁর নুরুন নবী হইয়ে দে আঁই জান ফরান দি একবার চেষ্টা গরি চাইয়ো। হযরত বেলাল তলোয়ার এক্কান লই মূর্তি ইবার ঢাকত গেল, খুব টুইক্কে টাইক্কে চাইল। দেখের দে হযরত বেলালও কি? সাহাবা অলর জগতত উগ্গুয়া সাহাবির বেশি মাথা গরম আছিল, ইবা অইলদে হযরত ওমর। সাহাবি অলর জগতত উগ্গুয়া সাহাবির বেশি মাথা গরম আছিল দে। আর নবী অলর জগতত উগ্গুয়া নবীর বেশি মাথা গরম আছিল, ইবা মুসা নবী। মুসা নবীর বলে মাথা গরম অইলে মাথার উদ্দি আগুন উডি যাইতো। কি? ইতারা ভাবের দে ইবা কি গ্যাসর চুলা না? দে ভাবের দে, হোদা আগুন উডিলে চুলা কেনে থাই গেল গই। ইতারা এইল্লা ভাবে ভাবের ফাল্লা। ওবা বেকুব ফাইয়নি, ইব্রাহিম আলাইহিস সালামরে অনর টালত ফেলাই দিয়ে দে, হত্তা ইবাও জ্বইল্লে না? তে দূর খিয়াল গরো না, আর হইতাম কিল্লাই। হযরত ওমরে হদ্দে, ইয়া রাসূলুল্লাহ, 359টা মূর্তি ভাঁঙতে এই ঝামেলা ন চলে। এই যার ঘরে লই যে ঝামেলা চলের। ইবারে ভাঁঙ ন ফারিগম দে না? আঁর নবী তাবাসসুম, মুচকি আঁসি দিল, রসুল আঁসিলে গোডা জগৎ আঁসে ফান লাইগবো। কারণ আঁর নবীর এইল্লা চেহারা মোবারক আছিল। মা আয়েশা সিদ্দিকার হাদিসত আছে দে, হদ্দে আঁর নবী, মা আয়েশা সিদ্দিকা বয়ান দেদ্দে, হদ্দে আঁর রসুল যতদিন লাতিয়া ঘরত থাইকতো, আঁর লাইফত আঁই কুনুদিন বাত্তি ন জ্বালাই। মা আয়েশা সিদ্দিকা বয়ান দেদ্দে, আঁর লাইফত আঁই কুনুদিন, হদ্দে আতিক্কা রসুল যুদি হনুদিন ঘরত্তুন বার অইতো, আঁই ঘরর দরজাত বই থাইকতাম। কারণ আঁর নবী আইয়েরে যেন আঁরে দুই ডাক দিয়া ন ফরে, এক ডাকর উয়ারে উয়ারে দরজা খুলি দিলে আঁর নবী বেশি খুশি অই যাইতো। এন মহব্বত গইত্তো আঁর নবীর ইস্তিরে অলে আঁর নবীরে। মা আয়েশা হদ্দে, আঁই কি ন যাইতাম, ঘুম ন যাইতাম, রসুলে বাড়িত ঘরত্তুন বার অইলে আঁই ঘরর দরজাত বই থাইকতাম না, আঁর নবী ডাকের, আঁই কি খুলি দিতাম? হত বড় মহব্বত। আইজকাল জামাইরে বাত্তুন বারি ন দে এইল্লা ফজিলতআলা বউ আছে তো। লাতিয়া ডাইকতে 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 শেষ পর্যায়ে জামাইত্তে ছাল হাডি ঘরত গলা ফরে দে। ছাল ফঁত গরি ঘরত গলা ফরে দে। বউয়ে হদ্দে, দুল্লাইতে তুঁই এডে কা উইট্টো? হদ্দে আঁই হম চেষ্টা গরি কিনা, আঁই মনে গরি কি তোর জানাজা অই গিয়ে বুলি। এইল্লা বউত ইজ্জতআলা বউ আছে না নাই? তাইলে লু খুলি দোয়া লইবা দেরি। হত মহব্বইত্যা বউ অল আছো ভাই। জামাইরে হত মাইনতো আজা গরের, ফাঙ্কা বিছের। একদিন জামাই উগ্গুয়া হামত্তুন আইস্যে। বউয়ে গিরগে ফাঙ্কা বিছের। জামাইয়ে তাইরে উল্ডাই ফুল্ডাই চার। হদ্দে আঁই তোর লই 10 বছর সংসার গরি দে এইল্লা খাইচ্ছত ন দেখি। তুই আজি এইল্লা ফাঙ্কা বিছা শুরু গরলি দে। হদ্দে আঁই কি তোঁয়ারে মহব্বত ন গরির নে? ফোয়া হাঁদাই হাঁদাই তোঁয়ার লাই চাইরখান নাই ভিডিও বানাই। জামাই লু বাই উইট্টে। হদ্দে তোর মা অত বলে জিন্দেগিত তোর বাফর এক্কান ফিডা বানাই ন খাবা। তুই হন ডইক্যা আঁর লাই ফিডা বানাই ফেলাইলি? হদ্দে না, আঁই কি তোঁয়ারে মহব্বত হম গরির নে? আঁই হাল্লোর দোয়ানত্তুন তোঁয়ার লাই আজ্জার আন্তাজ দুধ লইতো, তোঁয়ার শরীল ফুয়াই যার গই। উইতে হদ্দে এই অবস্থাত কা ফইল্লে বাজি? ফাঙ্কা বিছের, ভিডিও বানাই বিলে হঅ ফোয়া হাঁদাই হাঁদাই। হাল্লোর দোয়ানত্তুন দুধ আজ্জার লই ফেলি বিলে হঅ। হদ্দে এনে তোর ঢক খারাপ দের। তুই আজি এত মহব্বত ঢালি কা দিতি লাইগ্যোস? তোর হনো উদ্দেশ্য আছে না? হদ্দে না, আঁই কি তোঁয়ারে মহব্বত হম গরির নে? এন উদ্দেশ্য আন হঅ না, হদ্দে এইল্লা কিচ্ছু নাই। হদ্দে আজি হঅর বিয়ারি আইস্যে দে, আঁই তোঁয়ার জেবত্তুন আজারি এক্কান লইতো। এনে কেল্লা আর হঅ না। এক বিছানিও ভাই গোডা জেব বিছি ফেলাইল দে। এইল্লা বউত ফজিলতআলা বউ আছে না? তাইলে যাবি বেটিয়ে দি ফেলাইবা দেরি। চার দোয়ানত আইলে এনে ধরা খাইবে। হাম গরি দিয়ে তো। ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে। তারার ফক্কে হইদ্দে না? এইল্লা ফজিলতআলা বউ অল আছে। এক্কানা দোয়া গরিগো। কারণ 10 তালা বিল্ডিং থাহা ফইত্তো ন। ফুসের ঘর ছনের ছানি ছাডার বিছানাত যদি জামাই বউ সুখে থাকি কেন 100 বছরর এবাদত। ঠিক নে? আরো জোরে হঅ না। জামাই বউ সুখে থাহন ইয়ানো কি? ইয়ানো এবাদত। ভাত খাইতো গেলে না বাসন মারামারি। খবরদার, إن تكرمني أكرمك। ইজ্জত গইল্লে ইজ্জত ফাইবা। বউ আইন্নো দে ইবারে মহব্বত গরিবা। তুঁইও মহব্বত ফাইবা। অনে হইলে অনে হইবো, তুই হইলে তুই হইবো। ঠিক না, না? যেইল্লা ইজ্জত গরিবা এইল্লা। কারণ মা আয়েশা সিদ্দিকার এবারতত আছে। মা আয়েশা সিদ্দিকা হদ্দে, আঁই ফজরর বেলা ফিডা বেলিলে, আঁর নবী ঢাকত আইয়েরে ফিডাগুন ফুইত্তো। মা আয়েশা বেলিলে আঁর নবীয়ে, হঅ না। এই ফটিকছড়ির জবিনত হনো জামাইয়ে যদি, বউয়ে যদি জামাইরে হঅ, "ও বা স্বামী, আঁই ফিডাউন বেলি, স্বামী এক্কানা এক্কা আইয়ো, ফিডাউন এক্কানা ফুরি দঅ না।" জামাইয়ে হদ্দে, "শিখিবি কেন, আঁই তোর চোগদি গলাই দি। তুই কেন আঁরে হামার আলি?" এইল্লা জামাই আছে না? তাইলে গলাই দিবা দেরি আছে হঅ। কেন হতা এনে হঅ তো? ফজরে যদি বউর লই হইজ্জা গরো, দুঁইরগে ভাতর আশা গরিত ফারিবা না? দুঁইরগে যাই যদি হঅ ভাত বার, হদ্দে বাড়ি খাগো শুনো। নেটওয়ার্ক তুই ফজরে লারি দিয়ো। ইয়াল্লাই অন্তর খুলি এক্কানা বউরে ডরাই চলিবার তৌফিক দঅ। এই আমিন হইল কিন্তু। কেন দইয়ুজর ফাল্লাত ফরি গেলে যার? আমিন নে? তা আমিন কইলা দে। সালাতুন ইয়া। اے شہنشاہِ مدینہ، আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। ওবা, অনরার দেরি অই যার নি হনো? যাই হোক, আল্লাহ আশেকে রসুল বানক। মাঝে মাঝে এক্কানা গরি নবীরে সালাম দিয়ুম, আর নবীর উদ্দি দরুদ শরীফ ফরিগুম, উগ্গা কানেকশন যদি মদিনাত্তুন লই ফেলাইত ফারি, তইলে জীবনত হাম অই গিয়ে। বড় গরি, বড় গরি, নবী খুশি অই যাতে দরুদ শরীফ ফরি। সালাতুন ইয়া। اے شہنشاہِ مدینہ، আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। মুস্তফা এলো, মুজতবা এলো, নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা। আঁর নবী খুশি অদ্দে, বড় গরি ফরো। মুস্তফা এলো, মুজতবা, নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনাওয়ালা সরকার রে, মদিনা। তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা তশরিফ আনিলেন নূর নবীজি মা আমেনার ঘরে, মা কাবা ঝুঁকে নবীর দিকে, কাবা নবীর সালাম জানায় কুল কায়নাত রে, মদিনাওয়ালা সরকার রে, মদিনাওয়ালা সরকার রে, মুস্তফা, মুজতবা, নূর নবী, মোর নবী। আজ দুনিয়ায় এলো রে মদিনা সরকার রে, মদিনাওয়ালা সরকার। সুবহানাল্লাহ। হযরত বেলালরে দিল দে। খেয়াল আছে না? ফাইরগে না? আল্লাহর পেয়ারা মাহবুব নবী, তইলে আঁর নবী মুচকি হাঁসি দিয়ে। কেউ ন ফারিবে হদ্দে না। মা আয়েশা হদ্দে, হত্তন নবী? আবু হুরায়রা রাদিয়াল্লাহু তাআলা, যিবা হাদিসর জগতত বেশি হাদিস রেওয়ায়েত গইজ্জে, হযরত আবু হুরায়রা হদ্দে, কেন নুরুন নবী ফাই? হদ্দে আঁর নুরুন নবী যেত্তে বয়ান দিতো, আঁই মসজিদে নববীর সামনে বইস্তাম। হদ্দে আঁর নবীর সামনে দাঁত মোবারক ইক্কিনি ফাঁক আছিল। যেত্তে রসুলে হতা হইতো, ইয়াখরুজু নূর। এন ভাবে নূর বাইর অইতো দে, গোটা মসজিদে নববী আলোকিত অই যিতো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে রসুল তো ঘরত্তুন গেইয়ে গই। আঁত্তু আতিক্কা জুরানি আইবার খিয়াল অইলে, আঁই হঅর এক্কান লইয়েরে সিলাত বই যাইতাম। আতিক্কা ঘুম আইবো বুলি, আঁর নবী আই যেন দুই ডাক দিয়া ন ফরে বুলি, আঁই কিয়ত বই যাইতাম? হঅর লইয়েরে সিলাইতাম। হদ্দে একদিন চেরাগ জ্বলাই সিলের, এই টাইমত দে চেরাগগুন নিভি গেল গই, উঁচ গুরা মিক্কা ইবা দে হাডর নিচে গলি গিয়ে। চেরাগও নিভি গিয়ে, উঁচও হাডর নিচে, এত হোঁড় অলা ফালং আছিল। কি অলা? এহন না বক্স খাট, উন্দুর ফইজ্জন্ত গলই ন ফারে দে। এত হোঁড় অলা কি আছিল? গলি গিয়ে গই। মা আয়েশা হদ্দে, আঁর রসুল তো গেল গই, বাত্তিও নিভি গেল, কিচ্ছু নাই। হঠাৎ গরি আঁর নুরুন নবী তশরিফ আনিল। আয়েশা, লাব্বাইক ইয়া রাসূলুল্লাহ, অবুক নবী আই গিয়ে। মা আয়েশা হদ্দে, এইল্লা গরি দরজা খুলনর ওয়ারে ওয়ারে, আল্লাহ, ইবা কি দেখির? আল্লাহ, তোর নবী কেনে ফাটাইলো? আঁর নবী ঘরর চৌকাঠ মোবারকত কদম রাহনর ওয়ারে ওয়ারে এক ফোডা উঁইস ইবা হাডর নিচে গলি গিয়ে দে ইবা আঁই মা আয়েশা সচক্ষে দেখি। জিন্দাবাদ, জিন্দাবাদ। কেন নবী উবা নসিবে ধরিগে, মা আয়েশার এক ফোডা উঁইস ইবা হাডর নিচে দেখের বিলা। আঁর নবী ঘরত কদম রাহনর ওয়ারে ওয়ারে। হত্তন নুরুন নবী উবা আঁরার নসিবে ধরিগে দে। আহা। ও ভাই, ন মাইত্তো। এই ফুয়া ভাই, তো আঁই একজনর লাই ন দেখের দে। এই অসুবিধা নাই। অনে যাইবার হালে উল্ডে ফুল্ডে তুলিবি দিয়ে দি। আর ইবা তুলা ফইত্তো ন। আর কিয়ত্তু ওয়াজ ইয়ান লাইলে, এডে ইউটিউবত আছে, জাহাঙ্গীর হুজুর সাউন্ড মাইল্লে ফাইবে। হালি এবার ফাইবে লাইবে। মানে ভাই, চলাচলি ন গরিস। আল্লাহ ইগুনরে কবুল গরক, আমিন। মিডিয়া জুকাই গেইয়ে ভাই, এন সেলফি বাড়ি গেইয়ে দে, উগ্গা দে মরার লই হান বাজাই তুলি ফেলে। হন যুগত আইস্যে আর বুঝন নয়, মরা, উতর কিয়ামত চলের, ইতে হাম গরি দিলি করে বাজাই। এই যুগত কে ফরগি, বুঝন নয় দে, দিবে মরা দে ন চাইল দিতে আর। নইতে রুদি কিয়ামত চলাই কেন ইবেলে গাল বাজাই হাম গরি দিলাম। এন সেলফি বাড়ি গেইয়ে দে ভাই। উগ্গা খালের মইধ্যে ওদিনেও পেপারত দেখি দে। এন্ডে নদীর মইধ্যে সেলফি মাইরতে মাইরতে এক্কেবারে কেঁচিত গেইয়ে দে। ইবে তাঁসুন ন জানে গেইয়ে। ঠিক নে? যাক, আল্লাহ হেদায়েত গরক। আমিন হঅ না। আইয়ন ভাই অল, মুরব্বি অল। হযরত বেলাল। ফাইরগে না? আঁর নবী মুচকি হাসের। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, ইয়া রাসূলুল্লাহ, মূর্তি ইবে কি তাই যাইবো দে না? আঁর নবী হদ্দে থাইকতো ন, আজিয়া ফতে মক্কা, মক্কা বিজয় অইবো, মূর্তির ফর্ব আজিয়া কি অইবো? ইবারে আঁসি ফেলাই দিয়া ফইত্তো, ফেলাইয়ুম কেন রসুল? কাবা ইয়ান তো বস্ত তো আটা টাটা নাই, মইও নাই, কি দি ফেলাইয়ুম? আল্লাহর পেয়ারা মাহবুব নবী, আমার রসুল বলতে লাগলেন, ও জগৎবাসী, দুনিয়ার পর্ব যখন শেষ হয়ে যায়, আমি রসুলের পর্ব শুরু হয়ে যায়। জগতর শেষ, আঁই রসুলের। ও রসুল, কেনে ভাঙিবেন? হদ্দে চাই থাকো। আঁর নবী হযরত আলীরে ডাক দিল, আলী, ইক্কা আইয়ো। ইয়া রসুলুল্লাহ, আঁই কেন গরি, আঁই গেইলাম তো একবার। আলী, তুঁই আঁই রসুলের হাঁদর উদ্দি উডো। সুবহানাল্লাহ। ইয়া রসুলুল্লাহ, কেন গইত্তাম? হদ্দে তুঁই আঁর হাঁদর উদ্দি উডি তলোয়ার এক্কান লইয়েরে ইবারে আঁসি ফেলাই দিবা। হযরত ওমর হদ্দে, না ইয়া রসুলুল্লাহ, আঁর ফিডর উদ্দি উডিবো দে। আবু বকর সিদ্দিক হদ্দে, আঁর ফিডর উদ্দি উডিবো দে। অনে রসুলের ফিডর উদ্দি উডা ফইত্তো ন। আঁর নবী হদ্দে, না, ইবেত উডনর এক্কান হেকমত আছে। কেত্তু উডা ফইত্তো ন, আঁত্তে গরা ফরিবো দে। হযরত আলী হদ্দে, ইয়া রসুলুল্লাহ, অনর হতা অতীতত উইন্নি, বর্তমান উইন্নম, ভবিষ্যৎ উইন্নম, মগর ইয়ান উইনতাম ন। আঁই অনর রসুলের ফিঠ মোবারকত উডিত ফাইত্তাম ন। এত্তর বেয়াদবি আঁই গরিত ফাইত্তাম ন, গোডা জগত অনরে হাঁদত লই লাইক্কে, আঁই কেনে রসুলের হাঁদর উদ্দি উইট্টুম? আদব আছে না? আঁর নবী হদ্দে, দুয়া সাহাবি আছে, কেউরে ন ডাকি, তুঁয়ারে ডাকি দে। আলী, কিল্লাই হইত্তারো নি? আঁই ছোড বেলা অইতে তুঁয়ারে লই টার্গেট গর্গি। তুঁয়ারে ছোড হালে আঁই ন হাই ন দাইয়েরে হাবাই। আঁর ফালঙত ঘুম নিয়াই। তুঁয়ারে কাবা শরীফত জন্মগ্রহণ গরিবো দে, আঁই নবী তুঁয়ারে নিজের আতে গুসল দি। এডের ভিতরে আঁই তুঁয়ারে ফালি তুলি বড় গরি, আঁর উগ্গা ফইল্লার মাইয়্যা ফাতেমা বিদইয়্যুম মিন্নি, আঁই রসুলর অংশ, ইবা তুঁয়ারে বিয়ে দি ফেলাই। শুধু তাই ন, পাক পঞ্জতন দোয়া কবুল অদে এডের মইধ্যে তুঁই একজন। আঁই নবী, ফাতেমা, আলী, হাসান, হুসাইন। ফাঁচজনর তুঁই একজন। শুধু ইয়ান বারো ন, আনা মদিনাতুল ইলমি ওয়া আলিয়্যুম বাবুহা। আঁই নবী এলমর শহর, এই শহরর এক্কান দরজা আছে, ইয়ান অইলদে তুঁই আলী। এডে আঁই রসুলের হাঁদর উদ্দি উডিত ফারিবো দে যেতে আছে না? তুঁই আঁই রসুল সম্বন্ধে, আঁই তুঁয়ারে বেশি মহব্বত গরি দে, আঁর হাঁদর উদ্দি তুলিত ফারি দে। ও রসুল, এলমর শহরর দরজা, হেদুয়া চাবি আছে, কেউরে ন দিলে, আঁই আলীরে দি ফেলাইলাম দে না? অয়, আঁই রসুলর নজর অইলদে তুঁয়ার ভিতর। কিয়া হইত্তারো নি? কিয়ামত ফইয্যন্ত মানুষর বংশ, আঁর উম্মত অলর বংশ জারি থাইবো দে মরদ ফোয়ার কিনাদ্দি, আর আঁই রসুলর বংশ জারি থাইবো দে আঁর মাইয়্যা ফাতেমার কিনাদ্দি। কইন্যা সন্তান দি। ইয়াল্লাই তুঁই আলীরে আঁই গঠন গরি তুল্লি। আঁই রসুল এলমর শহর, এই শহরর এক্কান দরজা লাক্কি দি, ইয়ান অইলদে তুঁই আলী। আনা মদিনাতুল ইলমি ওয়া আলিয়্যুম বাবুহা। হযরত আলী হদ্দে, রসুল, এলমর শহরর দরজান এনে ফত্তিদিন হইতে লাইগ্গো, আইজো এক্কানা খুন্দি আঁরে দেখাই দঅ না। আঁর নবী হদ্দে, আলী, হাছাই গেইয়ে গই, দরজা ফাইবা দে হাছাই গেইয়ে। আঁই রসুল যেদিন দুনিয়াত্তুন তশরিফ লই যাইয়ুম, আঁই রসুলর শরীল মোবারকত আত দিত ফারিবো দে এইল্লা কেউ নাই, একমাত্র তুঁই আলী আঁই রসুলর শরীলত আত দিত ফারিবা। আর দুয়া ফোয়া আছে আঁই রসুলর শরীল ধরিত ফারিবো দে, উনার হন হইত্তারো নি? এগুন অইলদে আঁর নাতি ইমাম হাসান আর হুসাইন। আলী, আঁই রসুলে পাকরে যেত্তে গুসল দিবার লাই লই যাইবা, গুসল দঅনর বাদদি আঁই রসুলর চোখ মোবারকত কিছু ফানি জমি যাইবো গই। আলী, মশরির তলত এন্ডার ভিতরে কেউ নাই। তুঁই আলী দুই ওঁঠ মোবারক্কুন লাগাইয়েরে আস্তে গরি ফানি এগুন টান মারি হাই ফেলাইবা। হঅনর বাদদি আঁই নবীর ফরে সমস্ত এলমর দরজাগুন তুঁই আলীর চোখ দিয়েরে খুলি যাইবো। হযরত আলী যেত্তে বলে আঁর রসুলরে গোসল মোবারক দিতে গেইল, গোসল দঅনর বাদদি বলে ওঁঠ মোবারক লাগাই যেত্তে বলে ফানি এগুন টান দিয়িল। হযরত আলী হদ্দে, فعلمت ما في السماوات والأرض। হদ্দে আঁই নিজর চোগে দেইলাম দে, ফানি এগুন টাননর ওয়ারে ওয়ারে আসমান জবিন আল্লাহর জগত ইন আঁর চোগর আগত আই গিয়ে। এত্তন নুরুন নবী ফাইল দে। আঁর নবীরে যেত্তে রওজাত শুয়াই দিয়ে, হযরত আলী বলে দরজাত বই বই বেসাহারা মিক্কা অই গেইয়ে। বিভিন্ন মানুষ দূর দূরান্তত্তুন আইয়েরে নবীরে চাইতো আইস্যে দে, জিয়ারত গইত্তো আইস্যে দে। এই টাইমর মইধ্যে হযরত আলীর ভিতরে আঁর রসুলর খুশবু ইয়ান আই গেইল বিলে হয়। বউত সাহাবী অলে হযরত আলীরে নবী বুলি ডাইকতো, এইল্লা চেহারা হযরত আলীর ভিতরে আই গেইল। আলী, আঁর রসুলর হাঁদর উদ্দি উডো। হযরত আলী হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু উইট্টো মনে ন হর। অনে জোর গরি তুইলতে লাইগ্যোন দে, বেয়াদবি অর আঁত্তে। তবু অনে তুইলতে লাইগ্যোন দে, এক্কানা দর গরি আঁরে ধরি লাইক্কোন। খোদা ইক্কা টান মারিবো দে লামিবার সুযোগ অইতো। কারণ অনে রসুলরে ফাই দে ইয়ান আঁর নসিব। আঁর নবী আস্তে গরি হযরত আলীরে হাঁদত তুলিল। সুবহানাল্লাহ হঅ না। হযরত ওমরে এতর উগ্গা মাত্তল দিয়ে। হযরত আলীরে হদ্দে, আলী, 359 মূর্তি ভাঙ্গি দে ঝামেলা ন চলে। এইবারে লইয়েরে যে মুসিবতত বাজ্জি, তোঁয়াত্তে শেষ পর্যায়ে আঁই রসুলর হাঁদত উডা ফরিগিয়ে। আঁর গার জাল্লান হমে দে এইল্লা গরি উগ্গা তোঁরা বেড়াই মার। হনে হদ্দে? বেশি গোস্সাওয়ালা আছিল। হযরত ওমর যে রাস্তা দিয়ে আইট্টো, শয়তান ফইজ্জন্ত। একদিন হযরত ওমর খোলা ময়দানদি আঁডের, শরাবি উগ্গা হত্তুন আইয়েরে নয়া বোতল ফুরাইয়ে দে ভাই। শরাবি বুইজতে লাইগ্যো না? যিবা ফজরে বার অইয়ে দে দরজা দি লাতিয়া জানালা দি গলি যার। শরাবি, গোস্সা অইতে লাইগ্যো না কেন? আচ্ছা, আচ্ছা, হজম গরো না, গম লাইবো। ইবা এই শরাবি উগ্গা নয়া বোতল ফুরাইয়ে দে ভাই। ইবা আইয়েরে হযরত ওমর ইক্কেত্তুন যার। শরাবি হদ্দে, "রে আল্লাহ, আজরাইল আইলে এত হাঁছা আইছে কিনি? হযরত ওমরর হাম অইলদে দু টুরো গরি ফেলন। ইবা বাইক্কা ঝামেলা ন গরে। ইবার ফায়সালা অইলদে কি?" শরাবি হদ্দে, ফেলাইবারও সুযোগ নাই, ধাইবারও সুযোগ নাই। হাঁছা হাঁছা আইযার গই। হ্যাঁ, শরাবির কইলজাত ফানি নাই। ও খোদা, ও আল্লাহ, হযরত ওমরত্তুন যুদি আজি আঁরে বাঁচাই ফেলো দে অয়, আঁই আজীবনর লাই ভালা অই যাইয়ুম গই। নিয়ত গরি কিন্তু আজীবনর লাই ভালা অই যাইবো। এ সাউন্ড বক্সর এক্কানা সাউন্ড হমাই দে। ভালা অই যাইবো গই। এ হতা যেত্তে হইলো, হযরত ওমরত্তুন লোয়াবি ডাক আছিল, মানে বড় ডাক। শরাবি ইবা face to face হাঁছা বরাবর আইস্যে। এই, কি খবর? ও খোদা, তুই হডে? বোতল তো ফিছদি। কি খবর? অইন্য দিন তলোয়ার ইয়ান বাক্সত থাকে, আজিয়া দে খোলা ঢুলের। ও খোদা, একবারে ফিরি গরি দিলা দে না। অইন্য দিন তলোয়ার ইয়ান তা দে হডে। আজিয়া দে কেইলে তে এনে ঢুলের, তার মানে মত এত হাঁছা অই গিয়ে। হযরত ওমর বড় ডাক, এই কি খবর? আমিরুল মুমিনিন, আঁই ভালা আছি। ফিছদি কি? আমিরুল মুমিনিন, বোতল দুধ। হডে লই যঅ? আঁর মা উগ্গা অসুখ বউত দিন অইতে। ফুদি বাড়িত্তুন আনি দি। হয়নি? অদয়, চাইক্যান, এক ঢোক আন্দাজ আঁরে দে। ও খোদা, তুঁই হডে? আজি এনে মানি তিরাস ধরাই ফেলে ফাইয়্যো দে। সুবহানাল্লাহ। এক্কান। খোদা। মত এত হাঁছা অই যাইবো দে হই ন পারি। আজি এনে মানি তিরাস। আস্তে গরি। আল্লাহরে বলে যারা ডরাই ফেলায়, বন্দায় যুদি আল্লাহরে ডরায়, বন্দা ইবার ইজ্জত ইয়ান আল্লায় রক্ষা গরে। আস্তে আস্তে বোতল ইবার সামনে আইন্যা দুতে গিয়ে বিলে হয়। এদিন অইতে পাকাপোক্ত একজন ইমানদার অই গেল হদ্দে শরাবি ইবা। আল্লাহু আকবার। বুঝত আইয়ের না, বুঝত আইয়ের না? অবা জানো, শান্তি না আননি? আল্লাহ আঁরারে আশেকে রসুল বানক। এই কমিটির ভাই অল বড় ধন্যবাদ জানাইর, অনরা কেনে এত বড় আয়োজন গইল্যে। আল্লাহ কমিটির ভাই অলরে কবুল গরক, অনরা মুরব্বি অলো। অনরা মুরুব্বি অল তারারে এক্কানা সহযোগিতা গরা ফরিবো। অবা হঅ না। কারণ সহযোগিতা গইল্লে নবীর মাহফিল জারি থাইলে কিয়ামত ফইয্যন্ত কবরর সওয়াব এগুন ফোঁছনত থাইবো। হযরত আলীরে তুলিল দে হডে? অবা, হাঁদর উদ্দি মাতুল ইবা দি, অলিবারে বাড়ি উগ্গুয়া মাইল্লো দে, হল্লা উদ্দা মাতুল উদ্দা গিয়ে গই। হযরত আলীয়ে মারনর বাদদি হযরত আলী বেয়াইন তেজ্জে মিক্কে সৈন্যর উদ্দি কি কি ধরি ধরি চার। আবু বকর সিদ্দিক রাদিয়াল্লাহু হযরত আলীর উজু চাই লইয়ে। ইয়া রাসূলাল্লাহ, হযরত আলী মূর্তি ইবা ভাঙ্গিয়েরে আঁর মূর্তির তালন নাই, ইবা সৈন্যর উদ্দি কি আতার, কি ধরি ধরি চার? আঁর নবীয়ে ডাক দিল, আলী, তুই কিত্তা লাইগ্যো? ইয়া রাসূলাল্লাহ, আল্লাহর খানায়ে কাবার জবিনত্তুন থিয়াইয়েরে আঁরে হডে তুলি ফেলাইলা? আল্লাহর আরশে আজিম ইয়ান যে এত সুন্দর, আঁই তো হনদিন চোগে ন দেখি, এক্কানা ধরি ধরি চাই দে। ও রসুল, আঁরে হডে তুলি ফেলাইলেন? আঁর নবী হদ্দে, আলী, এগুন বউত বার চাইত ফারিবে, আঁই রসুলর লই যেত্তে লাইন আছে, আগে হাম যিয়ান দি ইয়ান সারিবে ন। আঁই নবীর লই যেত্তে কানেকশন আছে, আল্লাহর আরশ ইয়ান আরো বউত বার। সুবহানাল্লাহ। হত নুরুন নবী উবা, যিবা আল্লাহর জবিনত থিয়াই আরশে আজিমত উডি গিয়ে। হযরত আলীরে তলোয়ার এক্কান দিয়ে একবার আঁচিয়েরে কাবা শরীফত্তুন হোবল মূর্তি ইবারে, মূর্তির পর্ব, মূর্তির পর্ব, ফতে মক্কা। বেলাল, লাব্বাইক ইয়া রাসূলুল্লাহ, চাইক্কা আইয়ো। কাবা শরীফর উদ্দি উডো। ও খোদা কি, ও রসুল, কি কইতে লাইগ্যো? আঁই কেনে কাবাত উইট্টুম? গোডা পৃথিবীর রহমত কাবার উদ্দি নাজিল অদে। আঁর নবীয়ে হদ্দে, আঁই রসুলে নির্দেশ দির, উডো। কাবা শরীফও হালা অইল, হযরত বেলালও হালা। মিলাই ফেলাইল দে নবীয়ে। বেলাল উডো গই। হযরত বেলাল আঁর রসুলর নির্দেশ ক্রমে আল্লাহর খানায়ে কাবা শরীফর উদ্দি উডিল। ইয়া রাসূলুল্লাহ, আঁই উডি। বেলাল, আজি আঁই রসুলত্তে বেশি খুশি লাগের। মূর্তির পর্ব শেষ অই গিয়ে গই। বউত দিন অইতে কাবায় আঁর মিক্কা চাই লই দে এইল্লা এক্কান হাম হঁত্তে গরির? আজিয়া মূর্তির পর্ব শেষ অইয়ে বেলাল, উগ্গুয়া বড় গরিয়েরে আজান দঅ, গোডা পৃথিবীত ফোঁছি যক গই। বেলাল, উগ্গুয়া কি দঅ? হযরত বেলাল চোগর ফানি ছাড়ি দিল। ইয়া রাসূলুল্লাহ, আঁরে এডে কেন তুলি দিলেন, আঁই হালা মিক্কা উগ্গুয়া মানুষ। ও রসুল, কাবা শরীফত উডিবারও শুকরিয়া। এহন আঁরে তো কাবার উদ্দি তুলি দিলেন। আঁই মদিনা শরীফ থাইকতে মক্কার মিক্কা ফিরিয়েরে আজান দিতাম। এহন তো অনে রসুল আঁরে ডাইরেক্ট কাবার উদ্দি তুলি দিলেন। এহন আঁই বেলাল হইক্কা ফিরি আজান দিয়ুম? অবা, বড় দলিল ন না? এহন আঁই হইক্কা ফিরি? বেলাল, সালাতুন ইয়া। আরো হমাই ফেলো। বলে গুন ভবিষ্যতে লাইবো না ন লাইবো? লাইলে আর আস্তে আস্তে ফরো না। এত কেন হমি গেইয়ো বা? আঁরা কিছুদিন আগে রাইতর 1টা 2টা বাজে মিলাদত্তুন যাইতাম দে। কিছুদিন আগে না বিশ্বকাপর বল খেলা গেইয়ে। বউত বুড়া মানুষ দে, এক্সপায়ার ডেট গেইয়ে গই দে, এইল্লা বুড়া অলে চার দোয়ানত আগরাত। হাতিক্কে গোল হই ডাক মারি গেইয়ে, টুলত্তুন চিত অই গেইয়ে দে না। শুধু এন্ডা আইলে না ব্যাটারি উন ঠান্ডা অই যাইতো গই দে। গম গরি ফরো বা। সালাতুন ইয়া। آقا ہے رحمت والے، نورانی کملے والے، آقا ہے رحمت والے، نورانی، دونوں جہاں کی سلطان، نبی کا ان کا مہمان۔ সুবহানাল্লাহ। আল্লায় হদ্দে নবী ইবা গোডা জগতল্লাই মেহমান। মেহমানরে যেন আজীবন ইজ্জত গরা ফরে, আঁর নবী ইবারেও গোডা জগৎবাসীত্তে আজীবন ইজ্জত গরা ফরে। ফরো, آقا ہے رحمت والے، نورانی کملے والے، آقا ہے نورانی، دونوں جہاں مہمان، نبیوں کا ان کا مہمان، صلوٰۃ یا۔ صل علی محمد، سلم علی محمد، صل علی محمد، سلم علی محمد۔ عرشِ بری کے مہمان، عرشِ بری کے مہمان، نبیوں کا ان کا مہمان، نبیوں کا ان کا مہمان، صلوٰۃ یا۔ আঁর নবীর ইজ্জত বাড়াইয়ে কেনে? এডে গোডা জগতর অইলেও কমাইত ফারিবো না? তারা নবীর গান গাইর কিয়া? নবীর কিছু আইবো দে ন, আঁরা রসুলর গান গাইর দে, আঁরা দামি গরি ফেললে। আঁর নবীর কিছু আইয়ো ন যার। আঁরা দামি গরি ফেললাই, হাম এগুন গরা ফরে দে। কারণ নবীর গান গাইলে ইজ্জত বাড়ি যায়গই। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী মোর, নবী নাম জপে যে জন সেই তো দুজাহানের, নবী মোর পরশমণি, সালাতুন ইয়া। ঠিক না? জোরে কও না। اگر کملی والوں کی رحمت نہ ہوتے تو قسمت کی ماروں کا کیا حال ہوتے۔ رسولِ خدا کی، رسولِ خدا کی سہارا نہ ملتے تو ان بے سہاروں کا کیا حال ہوتے۔ এই নবী যদি আঁরার নসিবে ন ধইত্তো, এই নবী যদি আঁরার নসিবে ন ধইত্তো, আঁরার হন উফায় অইতো? ঠিক নে? আল্লাহ আঁরার উগ্গা সালাম আঁর নুরুন নবীর রুহ মুবারকত ফোঁছাই দঅ। আঁর নবীর খুশবু আল্লাহ আঁরারে কবুল গরা হিসাবে কবুল গরো। আল্লাহ আঁরার ইজ্জত সম্মান যেন রক্ষা, দুশমনত্তুন যেন হেফাজত অ। আল্লাহ কিয়ামত ফইজ্জন্ত ইজ্জত ইয়ান লইয়েরে চলিবার ফিরিবার তৌফিক দান গরো। হযরত বেলালরে তুলি দিল দে হডে? ও বাবা, আজকে আছে না? বেলাল, আজান দঅ। ও রসুল, আঁই মদিনা থাইকতে কাবার মিক্কা ফিরিয়েরে কি দিতাম? দুনিয়ার মানুষ আজান দেদে কাবাতে শরীফতে। কই কি হুজুর? আর হযরত বেলালরে তুলি দিল দে। আঁর নবী মুচকি হাসি দিল, "ওই বেলাল, তুই কি হইত ন ফারো?" ও রসুল, আঁই কি হইত ফাইরগুম? আঁই যেত্তে মা আমেনার ঘরত তশরিফ আন্নিলাম, কাবা ইয়ান আঁর ঘরর উজু ঝুকি গিয়ে দে। ইয়ান অইলদে কাবা, আর আঁই নবী অইলদে কাবার কাবা। আলা হযরতে হদ্দে ন না, آئے نسیمِ رویِ محمد صلی اللہ علیہ وسلم، آئے نسیمِ رویِ صلی اللہ، کھینچنے لگا دل سویِ محمد صلی اللہ، کعبے کے کعبہ رویِ محمد صلی اللہ۔ সুবহানাল্লাহ। ও বেলাল, তুই কি ন জানো না? আল্লাহর খানায়ে কাবা আঁর ঘরর উজু ঝুকি গেইল দে। তুই আর কি চিন্তা গইত্তে লাইগ্গো? আঁই রসুলর মিক্কা ফিরিয়েরে আজান দঅ। চাই হনো ফতুয়া থাইলে হঅ। কিয়ার হনো ফতুয়া থাইলে নবীর মিক্কা ফিরি কেন আজান দিল? চাই কিয়ত্তে মনে কইলে আঁরে হঅ। দলিল আছে না? ইয়ার ভাই কদু জিয়ারত গরেদ্দে। ও কই কি হুজুর? জিয়ারত, হ্যাঁ? জিয়ারত গরেদ্দে ফুব মিক্কা, দোয়া গরেদ্দে ফুব মিক্কা। ও, জিয়ারত গরেদ্দে ফুব মিক্কা, মুনাজাত গরেদ্দে। এ উল্টো অই গিয়ে গই। এই সে। আঁর নবী অইলদে কাবার কাবা। সুযোগ ফাইলে রসুলর মিক্কা ফিরি যাইবা গই। আরেক্কিনি জোরে হন। আঁর নবী নামাজ ফরার, ফজরর নামাজ। কিয়র নামাজ? মসজিদে নববীত ফজরর নামাজ আল্লাহর মাহবুব নবী আদায় গরের। হাজার হাজার সাহাবী। আঁরা যুদিও বা হিসাব লাই ন ফারি, আঁর রসুলর নজরত্তুন দূরে ন। সুবহানাল্লাহ। অনাত্তু জুরান্নি হনো? নইলে 10 মিনিট জুরানি বিরতি লঅ না। অন্তর খুলি জুরাই ফেলঅ না। না ফইত্তো কি? ইয়াত্তুন সরলতার সুযোগ আর ফাইতা ন। আহা, আল্লাহ আশেকে রসুল বানাও। আঁর নবী ফজরর নামাজ ফরের, সাহাবি অল আঁর নবীর ফিছদি। হঅ না? উগ্গুয়া সাহাবি সালাম ফিরাই ন দের, মুনাজাত ন গরি দুর দের। একদিন, দুই দিন, তিন দিন, এক সাপ্তা, দুই সাপ্তা, আঁর নবীর নজরত ফরি গিয়ে। যার গই দে কিল্লে? মুনাজাত ন গরি। এইল্লা ইদানিং বউত মসজিদত দেখি। মুনাজাত ন গরি মুসল্লি যাই গই দে ন, ডাইরেক্ট ইমাম সাব দুঁর দিয়ে দে, যেন ইবারে হনে বাঁদরর অলা লাগাই দিয়ে ফান। যেন ইতাল্লই 40-50 বছরর মামলা চলের মুসল্লির লই। এনে দুঁর দিয়ে দে ভাই। ফাইজা ফারাগতা ফানসাব ওয়া ইলা রাব্বিকা। আল্লায় হদ্দে নামাজ যেত্তে ফারেগ অইয়্যে, তো আল্লায় দরখাস্ত গরো, আঁই আল্লার রহমত লই বই লই। মুনাজাত ন গরি কেনে যঅ গই? দোয়া ন না? হাম গরি গই বেতন ন লইবা না? এ হঅ না। একদিন, দুই দিন, তিন দিন, এক সাপ্তা, দুই সাপ্তা আঁর নবী এইল্লা অপেক্ষা গইল্লো। দেহেদ্দে না ইবা ঢক খারাপ, ইবা হাম ইয়ানত আছে। মুনাজাত ন গরি। হযরত ওমররে ডাইক্কে, ওই আবার মাথা গরম অলাই দিয়ে। ওমর, এক্কা আইয়্যো। আজিয়া দরজার ফিছদি নিয়ত বাঁধো। যিবা বাআরে যিবারে ধরি ফেলাইয়্যো। নাম ন হঅ নবীয়ে। ও ভাই, আল্লাহ শরত গরি। হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আজিয়া দরজার ঢাকদি। সালাম ফিরানোর দের উগ্গুয়া উডি যার গই, বাহার গরি। ও আমিরুল মুমিনিন, বইয়্যো, আঁই বোয়াইদ্দে ন, নবীয়ে বইস্তো কইয়্যে দে। ইবা হদ্দে মদ হাঁসাইলে এত হাঁসা অই যায় দে হই ন ফারি। জইম্মে। আঁর বলা জমি গেইয়ে গই। আজি এতদিন বাদে নুরুন নবীর নজরত ফরি গেইয়ে গই। আল্লাহ, এত ঠান্ডা কোয়ালিটির সাহাবি আছে, কিয়দ্দি ন ডাকাইলো? ইবাদ্দি ডাকাইয়্যে মানি মদ হাঁসা অই গেইয়ে গই। বড় ডরে বরে গিরগিরিয়ার। আঁর নবী ফজর নামাজ ফরি মুসল্লি অলর মুখামুখি অইল। ওবা সাহাবি, মুনাজাত ন গরো দে, এক্কা আইয়্যো। ইবা সামনে আই হাজির অইল। ওবা শান্তি মজিদ, নবী কি ন জানেদ্দে না? হঅ না? জগতরে জানাদ্দে। মুসল্লি অলরে জানাদ্দে। কারণ ইয়ান দলিল হিসাবে তাইবার লাই। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। আল্লায় হদ্দে যা শিখা ফরে, আঁই কুদরতর চেয়ারত বোয়াই বোয়াই আঁর নবীরে শিখাই ফেলাই। এডে জগতত্তুন আর আকল আলা লওয়া ফইত্তো ন। বুইস্তো মুআল্লেমান, একবারে রসুলরে এইল্লা গরি সাজাই ফারাই দুনিয়াত দি ফেলাই, আর এডে কিয়ত্তুন আকল আলা লওয়া ফইত্তো ন, গিয়ান আলা লওয়া ফইত্তো ন। আর রহমান আল্লামাল কোরআন, আঁই রহমানে বই বই এইল্লা গরি আঁর নবীরে শিখাই দিই। ঠিক নে? আহা। আঁর নবীর ভাষা বড় সুন্দর। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি। আঁর নবীর আদর্শত্তুন বড় আদর্শ পৃথিবীত আর। ও সাহাবি, নামাজ ফইত্তা লাইগ্গো, আঁই নবীয়ে দোয়া গরিগিয়ুম দে ন না, দোয়া উন ন লই কা যাইতে গেলাইগ্গো? ও রসুল, আঁর দইরগন দে বড় গম অইয়্যে। আঁই অনর রসুল ন ডাইকতে লাইগ্গো দে, আঁই আর কিছু ন গইর। আজিয়া ডাকি ফেলাইয়্যন দে বড়, আঁর ভিতরে এক্কান বড় বেথা। কি বেথা? আঁর বাড়ি ইয়ত্তুন বউত দূরে। আঁই শুধু অনর রসুলর ফিছদি এক্কানা নামাজ ফরিবাল্লাই দুঁরি দুঁরি আই যাই গই দে। ইয়া রাসূলুল্লাহ, আঁর ঘরর ঢাকদি এক্কান কাফেরর ঘর আছে। আঁর ঘরর ঢাকদি এক্কান কাফেরর ঘর আছে তো ঘর আছে। ইতে বড় টেটিয়া মানুষ। ইতেত্তু উগ্গুয়া হাজুর গাছ আছে। হাজুর গাছ ইবার গোড়া অইল দে এডে, আগা অইল দে আঁর উডানত। ওবা বুইজতে লাইগ্গো না? এই ফোয়াল, এগুন এলাকার মেম্বার না তোরা? চুপ! ন মাত। আর ন মাতিস ভাই। মিলাদত মাতন গম ন। না ফোয়াল এনে শান্তি, বেগ্গুন। হদুয়া ফোয়া মিলাদত গেল ভাই, ও মারে মা। লোয়ার ঢুইক্কে অই গিয়ে দে ফোয়াগুন। মানি মাইত্তো মানা গইল্লে আরো জোরে মাতে দে। এইল্লা বউত মিলাদত দেইক্কি। আঁর মা তারা হইতো দে বেডা, হদে তোরা যেত্তে ঘুম যাতি, নাকত আঙ্গুল দি চাইতাম দে মরিগোন না আছস। এইল্লা ঘুম যাইতাম গই বলে আঁরা। ইয়া বর্তমান যুগর ফোয়াছারে দুঁইরগে ঘুম নিয়ে আইলে, ইবা মারে ঘুম নিয়ে আইয়েরে ফোয়া ইবা চাবা মরে দুঁরে ফান দুঁরে। হেত্তে মার ঘন্টা 2 ঘন্টা ঘুম অই গেইয়ে গই। দেখেন তো ফোয়া ইবা দুঁরের, তোর মাইল্লা ফিরের ফোয়া চাইক্কা বাকাইয়ের, হদে অ মা ইবা চাইয়ুম দে। ইবা কেনে জঙ্গল ছাড়ি এডে গেল গেল। লুয়া অই গেইয়ে হদে ফোয়াছা। আল্লাহ হেদায়েত গরক, আমিন হঅ না। আঁর মা বইন অল ফর্দানশিন অইয়্যো। বউত ফোয়াছার বিয়ান তাইজ্জা অই যাগই দে মা গুনে। মা গুনে ফোয়াছা কি অই যা? বরবাদ অই যাগই, খারাপ অই যাগই। মা বাপ ভালা অইলে ফোয়া ভালা অইবো। মার গর্ভ সুন্দর অইলে ফোয়ার গর্ভ। আঁই উবা জুমা ফরাই দে আনোয়ারা সেন্টার। আনোয়ারা, ওই কাফকো ইপিজেড আছে সার ফ্যাক্টরি। আঁই আনোয়ারা সেন্টারত জুমা ফরাই। এন্ড এক্কান ফজিলত অলা জাগা আছে, বুড়া অলে ন চিনিলে, প্রায় ফোয়াছা চিনে, এন্ড টেরাক লই, ডরম লই যাতো, ফার্কি হঅ দে এরি। ফার্কির চর। এন্ড মানুষ যাতে জুমাত নি, ফোয়াগুন যাতে ফানিত্তুন দোয়া লইবার লাই। ও ভাই রে ভাই, টেরাকত কইল্লা গরি ফালার। এহন বুঝাইত ফাইত্তো ন, বাইন মাছ যেল্লা উতুরার, এইল্লা উতুরার দে। আঁই ইন্দি মাঝে মাঝে আগরি চাই থাকি। এই ফোয়াগুন যুদি হই দে, টেরাকত যুদি এইল্লা গরে, আল্লায় জানে মার ফেডত কইল্লা গরি। মনে মনে ভাবি দেরি। বর কইল্লা মা অইয়ে দে না, ফোয়াগুন ইজ্জত আলা অইয়ে দে। মানুষ যাতে জুমাত, এগুন যাতে ফানি। হা হা। বড় পীর সাব হুজুরর মা, হুজুরে গাউসুস সাকালাইনর মা, উম্মুল খায়ের ফাতেমা হদ্দে, আঁর ফোয়া ইবা যেত্তে গর্ভত আইস্যিল, আঁই এক্কান সেকেন্ডর লাই অবহেলায় ন হাডাই। ঘরত হাম গরিবার সমত আফজালুল ইবাদাত তেলাওয়াতুল কোরআন। আঁই ঘরত আঁডি আঁডি কোরআন শরীফ ফইত্তাম, আর আঁর রসুলর উদ্দি বড় বড় গরি দরুদ শরীফ ফইত্তাম। ইয়াল্লা গাউসে পাক দুনিয়াত বার অইয়েরে হদ্দে, মা, তুই হত বড় কইল্লা মা, তুই যেত্তে গর্ভত থাইয়েরে কোরআন শরীফ ফইত্তে, এগুন আঁই আনা আসমাউ তেলাওয়াতাল কোরআন, এগুন আঁই হান লাগাইয়েরে গর্ভত্তুন উইনতাম। মাইয়ে ফইত্তো ফোয়াইয়ে, যেন মা, যেন মা, আঁরার গুনো যেন মা। গাউসে পাকর মাইয়ে তো ফইত্তো। আঁরার গুনো কি হম ফরের না? এগুনো দেই দে বিছানাত ফরিগে, লিমিট উগ্গা ধরিগে। যা বা গা, যা গরা ফরে গরিগে দেরি। মারে মা। উইবে রিবে আসমান জমিন ব্যবধান অই গিয়ে। ঠিক না? ও মা বইন অল, এক্কানা ফর্দানশিন অইয়্যো। আল্লাহওয়ালা অইয়্যো। তারফর তোঁয়ার সম্মান ইয়ান তলায় তলায় অই যাইবো গই। আরে কিনি জোরে হন। ওয়াজ খেয়াল আছে না? ইবারে ডাইক্কে, ও রসুল, অবা, উন বুইজতে লাইগ্গো না? আঁই ফর্ব যিয়ান ধরি ইয়ান আবার মুদা মারিবি। অনত্তে চিন্তা গরা ফইত্তো। ইয়া রসুলাল্লাহ, আঁর ঘরর ডাকদি এক্কান ঘর আছে দে কার? কাফেরর। ইতাত্তু উগ্গা হাজুর গাছ আছে। গোড়া অইল দে এডে, আগা অইল দে আঁর উডানত। লাতিয়া হাজুর ফরিয়েরে উডান বিছাই যাই গই। অনে হইলেন দে ফরিয়ার হক ন হাইবার লাই। ফরিয়ার হক। তহন আঁত্তু ছোড ছোড হুজুর, ইয়া রাসূলুল্লাহ, হদু ফোয়া আছে। আতিকে ঘরত্তুন বার অই হাজুর ঘরত গলাই ফেলাইবো বুলি। আঁই নামাজর সালাম ফিরে দুঁরি যাইয়েরে, হাজুর এগুন তোয়াই লইয়েরে, আঁই কাফের ইবার উডানত মেলা মারি। আঁই দুঁরি দুঁরি যাই, আঁর উডানত্তুন হাজুর এগুন তোয়াই লই, উইবার উডানত। এইল্লা হক চিনো দে বউত মানুষ আছে তো। মনে গরো আঁরার এলাকাত কিয়ার উডানত উগ্গা বরই গাছ আছে। কি আছে? হদে ঘুমত্তুন উডিবার আগে এক জারা লই ফেলাইত নি চাই না। এইল্লা ফজিলত আলা মানুষ আছে তো। তাইলে এক জারা লই ফেলাইত নি চাও না। ইবেই, আহা, জারার হতা হদ্দে না। হতা হইলে আশ্চর্য খেলার। ওদিন ভাই, দোহাজারী বাজারত এক্কান মিলাদত গেই দোহাজারী। এশারর নামাজ ফইত্তাম গই কেন্দ্রীয় মসজিদ ইয়ানত। আঁরা বক্তা মানুষ তো আগাগোড়া চোখ। ফেশাব গইত্তো বইস্যি দে এক্কান ফজিলত আলা জিনিস দেক্কি। কি হইত্তারো নি? দে দে বদনার গলাত লসি বাইন্দে। বদনার গলাত? তো বদনারে ফুছার লইদ্দে, বদনা তোরে বাইন্দে কা? বদনা হদ্দে, আঁই যেদিন আইস্যি এদিন কমিটিরে ডাকি হই দে বাঁধিলে বাঁধ, ন বাঁধিলে হডে যাইগই তুই আগে। উগ্গা 10 টিক্কা বদনা ফইজ্জন্ত খোদার ঘরত্তুন লেহাই ন ফাদে। এইল্লা ফজিলত আলা মানুষ আছে। গোস্সা লাগার নি হনো? দরকারি জিনিস। শেষ পর্যায়ে খোদার ঘরত বদনাত ফইজ্জন্ত কি বাঁধা ফইল্লো? আঁর হযরত কেবলার দরবারত আঁই এনে যাই। এক সমত ওরসর টাইমত ঘর লই এন ঠেলাঠেলিত ফরগি দে আঁর ফুতাইন আঁর যেফেগুন হইল্লা আতাইয়ে হইত ফাইত্তাম ন। আঁর দরহারি টিঁয়া তো লইয়ে লইয়ে দরহারি হঅজ ফত্তর উদ্দা হাম গরি দিয়ে দে। এগুন হইত ফারি দে হঁত্তে, চা খাইতাম বইস্যি দে এত্তে। যেফত আত দি দে, বিলবিলাই দে, সদরে তো বুঝিত ফারি, হুজুর হদে হাম গরি দিয়ে না? আঁই হই দে তুঁই বুঝিত ফারি দে অইয়ে। তো চা তো খাই ফেলাই, হদে আর কি দিবে? ফেট কাড়ি তো লইত ফাইত্তাম ন, দোয়া গরিবে দেরি। ইয়ারা হাম গরি দিল দে হেডে ভান্ডার শরীফত। হ্যাঁ, হইদে মন খারাপ অই গিয়ে, যেফর টিঁয়া বেয়াক আতাই ফেলাইয়ে। হইদে হটা বাজে চাইর, এইল্লা ঘড়ি চাই দে, আঁর ফুতাইন ঘড়ি ইবা খুলিল কেন, আঁই আধা ঘন্টা চিন্তা গরি। এই লবার ঘড়ি কেন লই ফেলিল? যেফ খাইয়ে, আত খাইয়ে। আরে খাইয়ে তো খাইয়ে, আর এক্কান তো এনে ন হইর। ফইলা জিয়ারত গইত্তাম গল্লাই দে, লাই ফুরাই জুতা উন লই গিয়ে গই। উন আর হইতাম কিল্লাই। কি অবস্থান গরি গেছো? আঁর উগ্গা হুজুর আছিল, আঁর ওস্তাদ। গাজী আব্দুস সালাম, খালাফুল মাদ্রাসাত আঁরে ফরাইয়ে। গাজী, ইবা আঁরে ফরাইয়ে, আঁরে বেশি দেইত্তো হুজুর। ও জাহাঙ্গীর, আঁই হইদে কি হুজুর? হ্যাঁ জাহাঙ্গীর, আঁই রাতিয়া ঘুম ন যাই, তই? হ্যাঁ, হদে এক ফোডা আঁই ঘুম ন যাই, তই হুজুর কি দে? হদে আঁর সামনে যেফ ইবা নাই দে। হদে যেফ কাডিল হঁত্তে, আঁই হডে আছিলাম, আর আঁর ফুতাইন যেফ ইবা কাডিল হঁত্তে? আঁই হইদে হুজুর চিন্তা ন গরিবো। আঁর এগুন বর্ণনা দিলে অনত্তে জানাজা ছাড়া কবরত যা গই ফরিবো। আপাতত এদ্দুর সবর ধরো। হুজুরে হদে আঁর যেফ কাডিল হঁত্তে আঁই হডে আছিলাম। বউত এইল্লা আত ফা তলওয়ালা মানুষ অলে এন্ডে গুরুর দে একবার ট্রেনিং লইতে চাইলে জিন্দেগি তার বইস্যে মরা ফরিবো না? আচ্ছা, না বিলে হদে দেখুন। হতর মুসিবত আছে না? আল্লাহ হেদায়েত গরক। আমিন হঅ না। খবরদার, ছুরির আত ইয়ানরে দামি ন গরিবো। কারণ আত ইয়ান বউত দাম। ইয়ানরে হালকা গরি ন ফেলাইয়ো। এই আত দিয়েরে একদিন নুরুন নবীরে ধরিত ফারিবেন। ইয়া রাসূলুল্লাহ, গরা অইল দে এডে, আগা অইল দে। ওবা, ওয়াজ খেয়াল আছে না? আঁই অত মুদা মারিগো, মনত্তে চিন্তা গরা ফইত্তো। আঁর নবীয়ে হদে তইলে তো আঁর সাহাবি গো বড় হষ্ট আছে। আঁর নবীয়ে হদে আঁর উম্মত অলে হষ্ট ফাইলে আঁই রসুলে দুঃখ ফাই। আঁই যতন সমাধান লইত ন ফারি, এতন আঁই রসুল শান্তি ন ফাই। হে সাহাবি, তরাতরি যাইয়েরে কাফের ইবারে ডাহ। আঁই নবীয়ে সমাধান দি ফেলাই। আঁর সাহাবিয়ে হষ্ট ফাইলে আঁই রসুলে শান্তি ফাইতাম ন। ইয়া রাসূলুল্লাহ, কাফের ইতে বড় টেটিয়া মানুষ, ইতে বড় বেহা মানুষ, ইতে আঁরে গুরুত্ব দিতো ন, অন রসুলরেও গুরুত্ব দিতো ন। আঁর নবী হদে তবুও ডাহ। ও ভাই, ডাকি আইন্নে মসজিদে নববীত। মাডত আইন্নে। হদে ইবা না? আঁর নবী হদে, ওবা, আঁর সাহাবি গো বড় হষ্টত আছে, অনর খাজুর গাছ ইবা লই। আঁর নবী হদে খাজুর গাছ ইবা তুঁই হাডিয়েরে লাই দো, ইবার বদল্লাই আঁই নবী তুঁয়ারে দুয়া খাজুর গাছ দিয়ুম। ইবা হদে না ইয়া রাসূলুল্লাহ, ইবা আঁর বাপ দাবার দিন্না খাজুর গাছ। বউত ফুরানা। আঁর নবী হদে ইবারে হাডি ফেলো, আঁই নবী তুঁয়ারে ফাঁচ্চুয়া খাজুর গাছ দিয়ুম। হত সুন্দর ফয়সালা দের নবীয়ে চঅ। কারণ সাহাবিয়ে হষ্ট ফাদ্দে নবীত্তু বদনাম অইয়ে দে। ফাঁচ্চুয়া খাজুর গাছ দিয়ুম। না ইয়া রাসূলুল্লাহ, আঁর নবী হদে 10উয়া দিয়ুম। ইবা হাডি ফেলো। ইবা হদে না, আঁর নবী হদে 15উয়া দিয়ুম। হত সুন্দর রসুলর ফয়সালা। তবু এই ফুতে ন মানিল। শেষ পর্যায়ে আঁর নবী আতিক্কে কুদরতর জোয়ার আই গেল গই, আঁর নবীর মোজেজার জোয়ার। এই, তুঁই আঁই রসুলরে ন চিনিলে দে না, ইয়াত্তুন বড় সমাধান পৃথিবীত আর কেউ দিত ফাইত্তো ন। খাজুর গাছ, এই উগ্গুয়া খাজুর গাছর লাই আঁই নবী যে জান্নাতুল ফেরদৌসত থাইক্কুম, এডেত্তুন তুঁয়ারে 10উয়া খাজুর গাছ দি ফেলাইয়ুম। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! শুহাদায়ে কারবালা! জিন্দাবাদ! আল্লামা জাহাঙ্গীর আলম আল কাদেরী সাহেব! জিন্দাবাদ! তুঁয়ারে বিয়াস্তত্তুন। ইবা হদে, ইয়া রাসূলুল্লাহ, বিয়াস্ত টিয়াস্ত ন বুঝি, আঁর খাজুর গাছ আঁত্তে থক। শেষ পর্যায়ে আমিরুল মুমিনিন আশেকে রসুল আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু রসুলর ডাকত আছিল। ইয়া রাসূলুল্লাহ, অনে কি হই ফেলাইলেন? বিয়াস্তর 10উয়া খাজুর গাছর হতা যে হইয়ো, আঁর মনে তো ন মানের। এই বিয়াস্তর 10উয়া খাজুর গাছ আঁই আবু বকর সিদ্দিকরে দি ফেলো, তার উগ্গুয়া খাজুর গাছর বদৌলতে আঁই আবু বকর সিদ্দিক 40উয়া খাজুর গাছ দিয়ুম। হবো? হে দিবা না? হদে না, আঁর গুয়ার লাই যথেষ্ট। নাউজুবিল্লাহ। আঁর নবী হদ্দে, যঅ, তুঁইও যঅ গই, এই সাহাবি তুঁইও যঅ গই। রসুলে পাক মসজিদে নববীত চিন্তা গরের। কুদরতর হোদা আঁর নবীর মিক্কা চাই লইয়ে। গোডা জগৎ চাই লইয়ে দে আল্লার মিক্কা নি, আল্লায় হদ্দে, حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم۔ আঁই 24 ঘন্টা চাই থাই দে নবীর মিক্কা, আঁর নবী হনো গোস্সা অই যার নি? ইয়া রাসূলুল্লাহ, ইতার লই এতুয়া কেনে মাতামাতি গইল্লা, ইয়ান আঁই আল্লাত্তু এত গম ন লাগে। لولا أنا ما خلقت الأفلاك। আঁই অনর নবীরে ন বানাইলে গোডা জগৎ ন বানাইতাম। এগ্গুয়া হাজুর গাছর লই এতুয়া মাতন ফইল্লো দে কিল্লা? ও বারি তালা, আঁই নবীয়ে সমাধান ন দিলে হনে দিবো? তুই মাইন্নে না? ও বারি তালা, এহন কেন গরিবো? আল্লায় হদ্দে, এই মুহূর্তত আঁই নবী, আঁই আল্লায় অনরে বড় গরি কুদরতর ফাইসালা দি দে, তুঁই উগ্গুয়া মারি দঅ। আঁর নবী তাবাসসুম, মুচকি হাসি দি, লাতিয়ে চোখ বন্ধ গইল্লো, এক্কো চোখ বন্ধ গরাত কাফের ইবার বাড়িত আঁর নবীর চোখ মোবারক গেইয়ে গই। আঁর নবী হাজুর গাছ ইবা উজু চার, দেদ্দে গোড়া অইল দে এডে, আগা অইল দে। আঁর নবী হদ্দে, ও হাজুর গাছ, বউত দিন ইতার ভিডাত থাই গেইয়স গই, আর ন থাক, এত ফাইসালা দিতে যেত্তে ন মানে, وسعى إلى خدمة الشجر। ও হাজুর গাছ, ইবার উডানত্তুন আঁর সাহাবীর উডানত যঅ গই। কাফের ইবা ফজরত উডি দরজা খুলি, ও মার হাজুর গাছ, হাজুর গাছ গেইয়ে গই। আহা! দুঁইত্তে, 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 দুঁইত্তে। ইয়া রাসূলুল্লাহ, উগ্গুয়া হাজুর গাছ অনে রসুলরে চিন্নে, আঁই চিনি ন ফারি। আর তন নুরুন নবী আঁরার নসিবত অইয়ে। আহা, আজিয়া এত্তন ওয়াজ হনো মিক্কা ন। অনরার মানুষ দেক্কি দেই, লুকুলি আই গেল বুঝি। তইলে হযরত বেলালরে রসুলে হইয়ে দে, আঁই রসুলর মিক্কা ফিরিয়েরে কি দঅ? অবা, হনো ফতুয়া আছে না? আল্লারে ন তোয়াইয়ো। আল্লায় হদ্দে فاتبعوني يحببكم الله। আঁর রসুলর এত্তেবা গরো। আঁর রসুলর এত্তেবা গইল্লে আঁই আল্লারে ফাইতে বেশি সময় ন লাইবো। আল্লায় আঁরারে আশেকে রসুল বানঅ। ফাঁচ ওয়াক্ত নামাজ সান ফরিবার তৌফিক দঅ। এক্কানা দোয়া গরিগুন। অনরাত্তুন দোয়ার বড় প্রয়োজন। কারণ আঁরার জীবন যার গইদ্দে এইভাবে, এক্কানা ফথে ঘাটে যেন বিফদ আফদত্তুন যেন বাঁচি ফারি। আল্লায় যেন আঁর নবীর খুশবু লইয়েরে, অনরা নিজেও আমল গরি, অনরারে যেন মদিনার বাতাস সান গলাইত ফারি। আর বিশেষ গরি প্রতিষ্ঠান যেগুন গরি, অনরা চোগত্তে দেইক্তা লাইগ্গো, মাদ্রাসা গরিদ্দে, আঁর ভাই অলে আঁরে দাওয়াত দিতো গেইয়ে দে, ইতারারে হইদ্দে ওডা, অ্যাডভান্স টিঁয়া যা দিয়া দিবি, রিসিপ্ট কাটিয়েরে আঁর রসুলর মাদ্রাসাল্লাই দি ফেলা। আঁর নবী খুশি অই যাইবো গই। এক্কানা মাদ্রাসা এক্কানা ছাদ দিয়ুম, প্রায় 15 লাখ টিঁয়ার উঅরে লাইবো। এক্কানা বেয়াগ্গুনে দয়া মায়া গরিবো, এক্কানা সুযোগ ফাইলে এক বস্তা সিমেন্টর ফইসা অইলেও দিয়ো। আঁই একালা ভাই আর দুঁরি দুঁরি কুল ন ফাইর। আঁরাত্তে দুয়া টিঁয়া আছে না, এক্কানা বেয়াগ্গুনে দয়া গরিবো। বউর সমস্যা, ফোয়ার সমস্যা, অসুখে বিসুখে হষ্ট ফাইতা লাইগ্গো, মামলা মোকদ্দমার সমস্যা, প্রবাসীর সমস্যা। الصدقة ترد البلاء। আঁর নবী হদ্দে কিছু জিনিস যুদি সদকা গরি দঅ, বালা মুসিবত আসান অই যাইবো গই। হনো উগ্গুয়া ফোয়া যুদি কবরস্থানর ঢাকদি আঁডি গেইয়ে দে অয়, 40 দিনর কবর আজাব মাফ অই যাইবো গই। কবরস্থানর ঢাকদি কি গেইয়ে দে? বাদশা হারুনুর রশিদ। বাদশা ইবা একদিন রাস্তা দি আঁডি যাদ্দে, দেদ্দে হদুয়া মাদ্রাসার ফোয়া তেলর অভাবে ফন্না ফরিত ন ফারে বাত্তি। উগ্গুয়া বাত্তি জ্বলেদ্দে রাস্তাত, ইবাত ঘিসাঘিসি গরিয়েরে ফোয়া অলে কি রের কিতাব ফরের। বাদশা হারুনুর রশিদর হাতিকে মন জ্বলি উইট্টে, আরে, আঁর রসুলর বাগানত ফরেদ্দে এগুনর হত অভাব চলের। অভাবর টাইমত বাদশা হারুনুর রশিদ মাসর বেতন ফাইতো দে, এদ্দুন আদ্দক বেতন দিয়েরে ফোয়া অলরে তেলর ফইসা কিনি দিয়ে। তেলর ফইসা যেত্তে দিয়ে, তারফরর রাইতত হায়াতর রসুল ঘরত আই গিয়ে গই। ওই বাদশা হারুনুর রশিদ, কি কাম গরি ফেলালি? আমল গরি গোস এগুন আইতে ফরে, নামাজ ফরি গোস আল্লারে খুশি গরি গোস, দরুদ শরীফ ফরি গোস আঁই রসুলরে খুশি গরি গোস, আর আঁই রসুলর বাগানরে খুশি গরি গোস, আঁই মদিনার রসুল আজিয়া তোঁয়ারে দেহা দিবাল্লাই আই গেলাম। জিন্দাবাদ। জিন্দাবাদ। এক্কানা বেয়াগ্গুনত্তে কিয়াত্তে দয়া মায়া লাইলে, এক বস্তা সিমেন্টর ফইসা অইলে দিবা। মাদ্রাসা আন অই গেল গই, আঁর নবী খুশি অই যাইবো। আঁর উয়ারে হদুয়া মাদ্রাসা কমিটির মানুষ থাকে, এক্কানা দয়া মায়া লাইলে তারারে কিছু দিয়ো, আঁর নবী মদিনাত্তুন খুশি অই যাইবো গই। এক্কানা বেয়াগ্গুনে বড় গরি দরুদ শরীফ ফরো, মিলাদ শরীফ ফরো। কেত দয়া মায়া লাইলে উগ্গা মানুষ উডিয়েরে, কিছু যেত্তে যেদ্দুর টিঁয়া, এক বস্তা সিমেন্ট 100 টিঁয়া, 50 টিঁয়া দিলে আঁর রসুল এনে মদিনাত্তুন খুশি অই যাইবো। ভালা লাইলে দিবা দে, আঁত্তে আবার উনর অভ্যাস নাই। আল্লাহ আঁর নবীর উছিলা আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরো। এক্কান দরুদ শরীফ ফরো বড় গরি গরি। সালাতুন ইয়া। কিন্তু উগ্গা মানুষ উডো না, এক্কানা মদিনার বাগানল্লাই আত বাড়াইলে কিয়ামতর দিন আত ইয়ান কবুল অই যাইবো গই। এক্কানা ফিছত্তুন উগ্গা মানুষ ভালা লাইলে লও। গভীর রাইতত রসুল চাইলে অইয়ো তো। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা। আরো জোরে গরি হঅ না, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ইমান পেল তারা, সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা, মদিনার। ফরো না বড় গরি, মদিনার। পেয়ারা নবীর নয়ন মণি, মা ফাতেমা জগতের খনি। পেয়ারা নবীর নয়ন মণি, হাসান হুসাইন জগতের খনি। শেরে খোদা আলীর সদকা দে, ও মদিনাওয়ালা, মদিনার, এ মদিনার গোলামি। বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, অলি আল্লাহর টিকেট ধরাই দে, ও আব্দুল কাদের, মদিনার, এ মদিনার গোলামি, মদিনার গোলামি। গাউসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা, মদিনার, এ মদিনার গোলামি, মদিনার। আল্লাহ আঁরা বেয়াগ্গুনরে আশেকে রসুল বানঅ। ইয়া রাসূলুল্লাহ, গভীর রাইত, আঁরাত্তে কিচ্ছু নাই। দেহাইয়ুম দেইল্লা হনো দলিল নাই। অনে উগ্গা দরুদ শরীফ যুদি ইয়া রাসূলুল্লাহ কবুল গরন দে অয়, ইবার উছিলা আঁরার জীবনর গুনাহ মাফ গরো। আঁর বাজান, দাদার বয়সী, নানার বয়সী, বুড়াতি হালে ঘুম ন যাইয়েরে, অনে রসুলর মাহফিলর ইজ্জত গরিগিয়ে। আল্লাহ, মরি গেলে গই, হায়াতর রসুলর চেহারা মোবারক এক্কানা দেহাইয়েরে, আল্লাহ আঁরারে কবরত লই যাইয়ো। আঁর নবী হঅদ্দে শেষ জীবন সুন্দর অইলে আগাগোড়া জীবন সুন্দর অইবো। ও রসুল, অনে রসুল মুরব্বি অলরে এক্কানা রহমত দঅ, অনে রসুলরে চাই চাই দুনিয়াত্তুন যাইত্তারে মতো তৌফিক দান গরো। এক্কানা বড় গরি আঁর নবীরে সালাম দঅ। ইয়া নবী। মাইকো। صدقہ دو نورانی تن کا، صدقہ دو پیارے حسن کا، خون میں تر اس پرن کا، بھیک دے دو پنجتن کا۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات اللہ علیکہ۔ پہ داور از پئے صدیق اکبر اور عمر عثمان و حیدر، چشم کرد و قلب مضطر، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ خاک کوی مصطفیٰ ہو، خاک پائے اولیاء ہو، غوث کے در کا گدا ہو، سگ در خواجہ پیا ہو، یا نبی سلام علیک، سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ عشاق روضہ سجدے میں چھوئے حرم جو دے، اللہ نہیں جانتا ہے کہ نیت کدھر کی ہے، اللہ نہیں جانتا ہے کہ نیت کدھر کی ہے۔ سیدی یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ غوث اعظم امام توکا ونوکا، غوث اعظم امام توکا ونوکا، جلوۂ شان قدرت پھیلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم ہدایت پھیلا کو سلام۔ غوث خواجہ ریدہ، غوث منجھ بھنڈاری، تاجدار حقیقت پھیلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم ہدایت پھیلا کو سلام۔ اعلیٰ حضرت صدر الافاضل قاضی شیر بنگلہ، نائب مصطفیٰ کا ہاشمی شاہ، ان امام اہل سنت پھیلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم ہدایت پھیلا کو سلام۔ جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پھیلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم ہدایت پھیلا کو سلام۔ یا الٰہی صدقۂ حسنین بتول، یہ سلامی آج جانا ہو قبول۔ مدینے کے چاند ہزاروں سلام، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند بے حد سلام۔ حسنت جمیع خصالہ۔ তবরুক্কুন চারিমিক্কা দঅ। অ বাজান, অনরারে দেকি সন্তুষ্ট। এই মাহফিল লাইবো না? অ বাজান, লাইবো না? এই ভাই অল, জোয়ান জোয়ান ভাই অল, এই মাহফিল জারি গরি দে, তারারে সহযোগিতা গরা ফরিবো না? বাস, ইয়ান নান খিয়াল রাইবা জীবনত। এ রসুলর মাহফিল জিন্দা আছে, বুঝিবেন দে কিয়ামত পর্যন্ত অনরা কবরর মধ্যে জিন্দা থাইবেন। অনরা বাপ ভাই অলরে অনুরোধ গরির, আঁর ভাই অলরে অনরাত্তু সহযোগিতা গরা ফরিবো। ওবা মা বইন অল, ফর্দানশীন অই চলিবেন। যে মাইয়াফোয়া নিজরে নিজে ঘুরি ফেলাইয়ে, ফাঁচ ওয়াক্ত নামাজ ফরিগে, স্বামীর খেজমত গরিগে, ফর্দানশীন অই চইল্লে, আঁর নবী হদে মাইয়াফোয়া ইবা আঁর মাইয়া ফাতেমার লয় আল্লাহর জান্নাতত থাইবো। ফর্দানশীন অই চলিবেন। অনরার প্রতি এই অনুরোধ। ভাই অল, মুরব্বি অল, ফর্দা গেইয়ে গই। ইতারা আঁরে ফর্দার বিষয় দিয়ে, আঁই লাড়াচাড়া গরি বেগ্গুয়া হই। কি ফর্দার হতা হইয়ুম? ওদিনে দেইদ্দে বেসরকারি এক্কান ইউনিভার্সিটি চট্টগ্রামের পেপারত দেইদ্দে, বেসরকারি ইউনিভার্সিটির প্রফেসরনি ম্যাডাম। কি হইলাম দে? আবার বুঝতে লাগবো না? প্রফেসরনি হইতে বুঝছো না? ম্যাডাম এরি। বউত বুড়ো অলরে এক্কান গম গরি বুঝাই ফেলাইদ্দে, ওদিনে বুড়ো উগ্গুয়ারে ফুছার লইদ্দে, বাথরুম চিনো না? হদ্দে ভাত কা দিয়ে নি। ইয়ে লাতে গম গরি বুঝাই দিয়া আবার দেয় আঞ্চলিক হইদ্দে, বুড়া মানুষ যারা আছে, উনারে গম গরি বুঝি ফেলে। তুই ন বুঝো? চট্টগ্রাম ইউনিভার্সিটির প্রফেসরনি ম্যাডাম ইবা এন এক্কান শাড়ি ফিঁদি গেইয়ে দে, ছাত্র যেগুন মরত ফোয়া আছিল, এগুন শরমে বার অই গিয়ে হদ্দে। নাউজুবিল্লাহ। যিবা শিক্ষা দিতো গেইয়ে, ইবার হঅর সুরর অইতান ফইতান নাই দে, শেষ পর্যায়ে ছাত্র অল শরমে ফর্দা গেইয়ে গই। ফর্দা। আঁর রসুলে হইয়ে দে, سيأتي زمان على أمتي। আঁর উম্মত অলত্তে এন এক্কান জমানা আই যাইবো গই, মুসলমান নর নারী কাপড় চোপড় পরে উলঙ্গ থাকবে। ঠিক সময় আই গিয়ে গই তো। হঅ না? আই গিয়ে গই। এক সময় তো বাজান অল, আঁর দাদি নানিরে দেইক্কি দে 1.5 গজ 2 গজ ব্লাউজ ফিনতো। ঠিক নে? চুলি হইতো, চুলি। ইক্কে কি হইতো হই ন ফারে? চুলি হইতো। ইয়া কি চুলি টুলি অ ভাই? বিদেশি চ্যানেল হদুয়া চাই। গজত নাই, গিরাত নাই, ব্লাউজ ইবা ডাইরেক্ট ইঞ্চিত আই গিয়ে। ডুয়া দুনুয়া যেন এই সাপ্তা নয়া লেলের বিট বওয়াইয়ে ফান। একবারে ফরিষ্কার। মাইয়াফোয়ার হঅরর উদ্দি যেন লিয়ার দিন বাজার খোদার গজব ফরিগে ফান। মানে আঁরা কুলাই ন ফারি, ইয়াল্লাই টানি খিঁচি এদ্দুর ফিন্দি। উনরে ফাট্টা ফুরি ফুরি সেঁক ন দিবো? আঁর রসুলে হদ্দে আঁর নজরত জেনা। মাইয়াফোয়া মরতফোয়া অলে চাই চাই যে তোঁয়ারে খারাপ নজর গরিগে, নবীয়ে হদ্দে জেনা অইয়ে। তো মাইয়াফোয়া ইবারে কবরত যঅনর উয়ারে উয়ারে শাস্তি এগুন সেঁক দিবো না? হঅ না? বোরকা ফিন্দো বড় ভালা অইয়ো বানল। মানুষর মেইন জিনিস অইলদে ইয়েন অইলদে চেহারা। অবা হঅ না? বোরকা উগ্গুয়া যেত্তে ফিন্দো মেকআপ এক্কান লাগা ন ফরিবো? হঅ না? লাগাইয়ে না? ন লাগা। ইন্দি নানুপুর বাজারদি বোরকা ফিন্দি যার গই। চেহারা ইয়ানত তো জাঁ ঢালা ফরিগে, আইক্কা মজিম ঢাইল্লে। ঘরে দুয়ারে তো সেনার ফোর্টর গেরামের গুন ঘরত মাজে, শহরর গুন বাইক্কা ঝামেলা ন গরে। উন ঢালাই মারে দে জাগা এক্কান বার গরি ফাল্লার হঅ দেরি। এন্ড মান বুঝি দান গরে দে টিঁয়ার আন্তাজ বুঝি চেহারা ঢালা দেরি। কয় ইঞ্চি ঢালিবা তিক্কে মা, চেহারা সুরত গাম ধইল্লে, এনে হইত্তারি কয় ইঞ্চি ঢাইল্লে। ইবা নানুপুর বাজারর উদ্দি যার গই, বোরকা ফিন্দে অবা ইজ্জত গরিয়ে দে। চেহারা ইয়ানত জাঁ ঢালা ফরি ঢাইল্লে। ইন্দি বাজারদি যাদে, ও মা, ইয়ান সোলা মাইন্নার দোয়ান না রে? ইয়ান খাল্লুয়ার দোয়ান না রে? আর একজনে চার দোয়ানত্তুন হদ্দে, ওডা ইবা বাইশ্যার বউ না রে? ইতে এক ভিডিও, ইতারা আরেক ভিডিও। এনে কেন লার হঅ না এনে। ওবা, এই চেহারাআন যে দেখাই দেখাই চারিমিক্কা গইল্লাইতে লাইগ্গো। অনরার ফর্দার উয়ান নাই ও ভাই। এহন সর্বশরীর ব্যথা, ওষুধ দিবো কোথা? বেক মাইয়াফোয়া উলঙ্গ অই গেইয়ে বুলি, শতে শত মানুষ মদ খার বুলি মদ জায়েজ দিত ফারিবে না? চেহারা উইদ্দা অই গেইয়ে বুলি আঁই জায়েজ দিত ফারিগুম না? খবরদার, নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে। মাইয়াফোয়ারে ঘরত বই থাইকতে ন হঅ, সরি বরি গইত্তে হইয়ে। কিন্তু এক্কানা শালীনতা বজায় রাইকতে হইয়ে। তোঁয়ারে ঘরত বই থাইকতে ন হঅ। তোঁয়াত্তে কর্ম গইত্তে মনে হইলে হাম গরিত ফারিবা, সরি গরিত ফারিবা। কিন্তু নিজরে নিজে ফর্দার ভিতর থাআ ফরিবো। হ্যাঁ, আবার ইসলামে তোঁয়ারে ঘরর কোনাত গলাই ন দে, হাম বিয়া গইত্তে হইয়ে, কিন্তু নিজরে নিজে ফর্দার ভিতর হেফাজত থাআ ফরিবো। ও মা বইন, বেহায়া অই গেইয়ে গই ভাই। আঁই গাড়ি লইবার আগদি সিএনজিত গরি একদিন বাঁশখালী যাই, মইজ্জারটেকেত্তুন। গাড়িত উঠিয়ে সিএনজির হারার মইধ্যে লেখা এক্কান দেখির। আঁরা বক্তা মানুষ তো আগাগোড়া চোখ থাকে। কি লেইক্কে হইত্তারো নি? গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে গাড়িতে নয়। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে। তো ড্রাইভাররে ফুছার লইদ্দে, ওডা ইয়েন কি লেইক্কস? হ্যাঁ হুজুর, আঁর গালত দাড়ি, আঁই নামাজ দোয়া ফরি দে মানুষ। হে বেডা বেডি, ফেমেক ফেমিকা উডি ফেম চলে, অথচ আঁর ডাকদি দুইয়ান লুকিং গ্লাস, এক ফোডা হায়া শরম নাই দে, এইল্লা বরবাদ অই গেইয়ে দে মাইয়াফোয়ান। জোরে হঅ, নাউজুবিল্লাহ। হনো বিরক্তি লাইবো। তবুও হইদ্দে দি, আল্লাহ হেদায়েত গরক। আমিন। আরো জোরে হঅ না। ও মা বইন, এক্কানা ফর্দানশীন অই চইল্লো বইন। এইল্লা লাইত কেলাইত ওয়াজ গরিত ফাইজ্জুম, কিন্তু হেদায়েত অওয়া ফরিবো। বউত মাইয়াফোয়া, ও মা বইন। আবার গেরামের গুনরে ভালা লাগে ভাই। শহরর গুন অইলদে স্ট্যান্ডার্ডর লাই অস্তকার, গেরামের গুন দে হইজ্জার লাই অস্তকার। আঁই এন এন হইজ্জা দেইক্কি দে গেরাম ফইজ্জন্ত আছে। কিল্লাই হইত্তারো নি? মাইয়াফোয়া ইবা হদ্দে, আঁই যদি ন মাতি থাকি, উইতে তো জিতি যাইবো গই। ইয়াল্লা, আবার ফালত ছোড উডি গেল। হনো মিছা ন ঠাইরগো। ইবা হদ্দে, আঁই ন মাতি থাইলে উইতে তো জিতি যাইবো গই। আমারে মা। আবার ফালত ছোড উডি যাঁক হোয়া ফরে। গলা তজ্জ অই গেইয়ে গই, জামাইয়ে হদ্দে গল্লা। আর হোয়া ফইত্তো ন। এতে ঠেং এক্কান ঘরত এক্কান বাআরত, তও হদ্দে আঁই তিরিয়াক চা চাইয়ুম। গোডা দিন চাইয়্যে ভাই। জামাইয়ে হদ্দে গল্লা, গল্লা, চা ফইত্তো ন। হদ্দে তইলে তুঁই 5 মিনিট বইয়ো, আঁই আই। হদ্দে হডে যঅ? সোলা মাইন্নার দোয়ানত্তুন 2 টিঁয়া চুনা লইয়া বেলে মসজিদত ডইলতে গেইয়ে দে। মাজারে তাদের মসজিদত ফারাত খুব ডইল্যা ভাই। কবার দিন ন ফারে, এক্কান টাইলস গরা মসজিদ ডলি গেল গই দে। এইল্লা ফজিলত ওয়ালা বউ এডে আছে না? তাইলে চুনার ফইসা উন অইলে দিবা দেরি। আছে হঅ। আর কি দিবে? তোঁয়ারা তো আর কিছু। ইতারা আঁর মিক্কা চাইলে অই দে কমিটির ভাই অল ভাত ন দদ্দে। ওই তবুক এতক্ষণ গরো না, দঅ, আঁই এক্কানা জিকির গরি। চাইর মিক্কাত্তুন তবরুক দি ফেলো। বিসমিল্লাহির রহমান, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। ও, বার অইতে বলে তবরুক দিবো। খবরদার, এইল্লা তবরুকল্লা যাই মারপিডা হা যাইতো ন। এক্কানা বেয়াগ্গুন নিয়মতান্ত্রিক ভাবে তবরুক লইবা। কারণ ইয়ান তো অনরাত্তু স্মরণীয় ঘটনা। আঁত্তান নয়া গরি বুঝাই দিয়া ন ফরে দে। আঁর বাজান মহিউদ্দিন চৌধুরী ভাত খাইতে গেইয়ে রে। এক্কেবারে কবরস্থানত সামালি গেইয়ে দে বউত। ইয়াল্লা এক্কানা। ইয়াল্লা অনরাত্তু খানা হিসাবে এইভাবে খেয়াল গইত্তাম হইদ্দে। কারণ তবরুক যথেষ্ট আছে, ঠেলাঠেলি ন গরিবো। আদব কায়দা গরি যাইয়ো, কারণ খানার লাই দেশ দুনিয়া ফানা। ওদিনে আনোয়ারা দেই দে পেপারত, ও জামাই অউরর বাড়িত গেইয়ে দে, ইছা মাছ ন দে দে বউ ছারি দিয়ে দে না, না? হত চিটিং ওডো ছারে। এগুন হনে হইবো আঁরে হঅ। ইছা মাছ তোর বাড়িত না খাবা, বিয়ানটা ন দে দে এক্কেবারে বউ কাম গরি দিল। এতর হইতেস কেনে জটিল। ও ভাই, এক্কানা দোয়া গরি, আঁই জাহাঙ্গীর হুজুররে হনে কুন্দি সামালি ফেলা কইতে। আল্লাহ জান, আল্লাহ হায়াতে তৈয়বা নসিব গরো মত। আমিন। দোয়া গরা ফরিবো না? করবলার মাহফিল, ইয়ান ইমাম হোসাইন করবলার জবিনে এহনো হু হু গরি হাঁদের দে ন না? আল্লাহ, আঁরার উগ্গা সালাম করবলাত আহলে বাইত আশেকে রসুল যারা শাহাদত অইয়্যে, প্রত্যেকর রুহ মোবারকত পৌঁছাই দঅ। এহর দোয়া বড় গরি ফরো। কারবালার করুণ কাহিনী বলো, কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ কাহিনী। দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে। ফরো না। দয়াল নবীজি গলাতে চুমুকেতে, সেই গলাতে বিষের ছুরি শিমরে চালায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ কাহিনী। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন। কান্দেন নবী অকাতরে বসে রওয়া যায়। কারবালার করুণ কাহিনী বলো, কারবালার করুণ। আখেরি সালাম লও হে নানা জান, তোমারি হুসাইন যায় কারবালার ময়দান। আখেরি সালাম লও হে নানা জান, তোমারি হুসাইন যায় কারবালার। কারবালার ময়দানে গিয়া গলায় দিবে কাটিয়া, আর না আসিব ফিরে ও হে নানা জান, তোমারি হুসাইন যায় কারবালার ময়দান। আল্লাহ, আশেকে রসুল বানো। আঁর নবী হদ্দে, মান আহাব্বাহুমা, মান আহাব্বাহুমা। আঁর নাতি দুনুয়ারে যারা মহব্বত গরি, উগ্গা চোগর ফোডা ফেলাইবো, আটলান্টিক মহাসাগরর ফানি, দোজখর আগুন নিবাইত ফাইত্তো ন। আঁর রসুলর নাতি অলল্লাই যারা চোগর ফানি উগ্গা ফোডা ফেলাইয়ে, এ ফোডা ইবা দিয়েরে দোজখর আগুন নিবি যাইবো। আল্লাহুম্মা আমিন। হাঁদো, হাঁদানি ন আইলেও হাঁদানির ভান ধরো, আল্লাহত্তু দয়া আই যাইবো গই। বেগ্গুনে তওবার নিয়তে বড় বড় গরি ফরো, রব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। ও মাবুদ, আমাদের মতো গুনাহগার বান্দা, পাপী বান্দা, নিকৃষ্ট বান্দা তোমার জগতে আর কেউ নাই। আল্লাহ, যেদিকে ধরো আমরা কোনো দিকে জবাব দিতে পারবো না। ও রসুল, একটা দরুদ শরীফ যদি আপনি কবুল করেন, এই দরুদ শরীফের উসিলায় আল্লাহ আমাদের জীবনের গুনাহ মাফ করে দিও। আল্লাহ, এই দরুদ সালামর সওয়াব পেয়ারা রসুলর রুহ মুবারকত পৌঁছাই দিও। আল্লাহ, যুগে যুগে যত নবী রসুল, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, কারবালার জমিনত আশিকে রসুল, আলে রসুল, আলে বাইত যারা শাহাদত বরণ করেছেন, প্রত্যেকের রুহ মুবারকত পৌঁছাই দিও। ও মাবুদ, এই মাহফিলর জন্য টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, পরামর্শ দিয়ে এত সুন্দর মাহফিলের যারা আয়োজন করলো, আমরা যারা দূর দূরান্ত থেকে এসে হাজির হয়েছি, চতুর্দিকে মা বোনেরা ওই মাহফিল শুনতে লাগলো, আল্লাহ, পেয়ারা রসুলের সদকায়, রসুলের বংশের সদকায়, আল্লাহ, ময়দানে মাহশরত এই মাহফিলের জন্য, আমাদের জন্য একটা নাজাতের উসিলা করে দিও। ও মাবুদ, মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তরও বানাই দিছো। কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি প্রত্যেকের অন্তরর খবর জানো। আল্লাহ, অনেক ভাইর উপযুক্ত মেয়ে আছে, টাকার অভাবে বিবাহ দিতে পারতেছে না। অনেক ভাই পরিবার পরিজন নিয়ে অশান্তিতে আছে, অনেক ভাই ছেলে মেয়ে নিয়ে অশান্তিতে আছে, অনেক ভাই বিমারিয়ে কষ্ট পাইতেছে, অনেক ভাই ব্যবসা বাণিজ্য নিয়ে মুসিবতে আছে, অনেক ভাই কর্জ নিয়ে ভুগতেছে, অনেক ভাই ছেলে মেয়ে প্রবাসী জিন্দেগির মুসিবতে আছে। আল্লাহ, কার কি প্রয়োজন আছে তুমি মওলা জানো। এই মিলাদুন নবীর কোনো মানুষ যদি উসিলা ধরে হাত তুলে, তুমি তার দোয়াকে কবুল করবা বলছো আল্লাহ। পেয়ারা রসুলের উসিলায় প্রত্যেকের মনের আশা, দিলের আশা পুরা করে দিও। আল্লাহ, আমার রসুলের বাগানের জন্য যারা টাকাগুলো দিল, তাদেরকেও তুমি কবুল করো। ও প্রবাসী ভাইয়েরা, এই মাহফিলে সহযোগিতা করলো, তাদেরকেও কবুল করো। আল্লাহ, কদম নিয়ে, গুনার গাট্টি নিয়ে মাহফিলে হাজির হয়েছি, রহমতের গাট্টি নিয়ে বাড়িতে যাওয়ার তৌফিক দাও। আল্লাহ, আমাদেরকে রসুলের মাহফিলের উসিলা পাঁচ ওয়াক্ত নামাজি করে দিও। আল্লাহ, আমাদের জানমালকে হেফাজত করো। দুশমন তো বেড়ে গেল। ইয়া রাসূলুল্লাহ, এলম নাই, কালাম নাই, আমার কাছে কিছু নাই। মদিনার রসুল, ইয়া রাসূলুল্লাহ, আপনি রসুল এমন একটা নিয়ামত আমাকে দান করেন, এমন এলম দান করো যেগুন নিজেও আমল করে ভাইদেরকেও হেদায়েতের রাস্তা, মদিনার রাস্তা ধরাইতে পারি মতো তৌফিক দান করো। ইয়া রাসূলুল্লাহ, আল্লাহ, তুমি তো বলেছ মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। আল্লাহ, ঘুমে চেতনে যারা নুরুন নবীকে স্বপ্ন দেখেছে তার জন্য বেহেশত ওয়াজিব হয়ে গেছে। মদিনার পর্দা তুলে একটু রহমতের নবীকে দেখাইও। پردہ اٹھاؤ شاہِ مدینہ، جلوہ دکھاؤ شاہِ مدینہ۔ মদিনার পর্দা তুলে একটু রহমতের নবীকে দেখাও। আমার রসুলকে দেখলে উম্মতের তকদির পরিবর্তন হয়ে যাবে। নুরুন নবীকে ঘুমে চেতনে দেখাইও। اقبالِ محمد کا ممنونِ خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ গুনার গাট্টি মাথায় লইয়া কান্দিতেছি, মাফ করে দাও গো আল্লাহ রহমতি। মওতের বিছানায় পেয়ারা রসুলের চেহারা মুবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।